望角月台人潮推擁，無得揀，懷舊延伸遠方告別，唔准留戀。你嗰句報從，輕到似個句點，切穿心窩，無聲蔓延成心願。獨留茶杯邊浮沉昨日嘅碎片，劃過嘅永遠碎咗一地，似細一水只瞻仰停喺熟悉嘅頭像前面。晚安平衡梳死係尋一之前，劇本中像墨跡早乾透坐落，電影回望都穿唔透時光沙，邊個有錯？愛係沙漏咁大話，定係岔路各自奔向新天涯？你嘅餘生再冇我嘅未來係片褪色嘅號，所有承諾散落風中褪晒色嘅歌，回音遊蕩空屋裏面不斷重播，唔捨得喺嘴邊笑珠江，捨得痛到入心，連擁抱都變到好笨拙。呢場戲中幕落下光影交錯，我企喺暗角睇字幕，滾動你新生活。相走合照前沒走，存在自問，回憶只統纏緊我唔瞓嘅靈魂。老友問起嘴角擠出扮灑脫，都幾好啊，搖音飄散冇下文，漸動夜石萬千燈海浮沉，邊一盞光照得見回頭嘅可能？你嘅位置而家坐滿晒冷風，吹入心口一陣陣未結束嘅痛。結局伏筆最終早已寫低咗，當時沉醉邊尺度暗湧嘅風波，用盡力都畫唔緊消散嘅誓言，如手捧沙越用力流失越快愛。記得點讚關注哦。